ওগো, ও বইন, ও তুরা উবো, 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 উবো। জি, আমরারে কইরা নি কিচ্ছু? ওই, ওই, তুমার তানরেউ কইয়ার। আপনার ফুড়িগুতা মাশাআল্লাহ, দেখতে উঠতে খুব সুন্দর। কিতা, ও আমার পকেটো বহুত দামান্দ আছে, বিয়া শাদি যদি দিবা, উবা নি। এরে, ও নৌকা, মুরব্বি, মুরব্বির লাখান মাতুন যে, মুখো লাগাম দিয়া। কিতা করলাম গো? আমার ছোট বইন আমার ফুড়ি অইতো কি? অখনো আমার বিয়া অইছে না। আস্তাগফিরুল্লাহ, ইগু কয় তাইর হুরু বইন। আরে তেমরা বেটি কয়, এগু বুলে তাইর বিয়াও অইছে না। ও করামত, তুমি থাকো গো ভাই, ইতা তুমার চকুত পড়লো না নি? আচ্ছা গো বইন, আমার মনো কয় কুনানো থুড়া ভুল অইগেছে গি, বয়সও তো অইগেছে না নি? আর বয়সও তেমন অইছে না, 38 অইছে। আপনার বয়স 40 হোক আর নাইলে 38 হোক, ইটা দিয়া আমরা কিতা করতাম? আমরার তো কুনু দেখার বিষয় নায়। আমরার পথ কেনে আটকাইছইন ওটা কইন। ওই, ওই, আপনে কিতা কইতা চাইরা, সুজা সাজা কইবা, অত ফেস গুছ আমরা বুঝি না। না, ও বিয়া শাদির ব্যাপার আর কি। আচ্ছা, হুনউক্কা, আপনে মুরব্বি মানুষ, চুল দাড়ি পাকি গেছে, আমার খরেদি আলির আলি চেংরা ফুয়াইন ঘুরে, আমি ইগুতারে পাত্তাও দেই না, আমি বিয়া করছিও না আর করতামও না। আপনে মনো কয়, বুয়াইয়ে মনো কয়, ও আমারে একটু ভুল বুঝিলারা। আমি আপনার আমার বিয়ার কথা কইয়ার না, আমি ও দুকান দুইজন দি জুড়া উড়া লাগাই আর কি বিয়া শাদি করাই, ও আমি আপনার বিয়ার ঘটক। ও, বুঝছি, আপনে ঘটক, কুনু লাভ অইতো না। আপনার মতন ঘটক আমার বাড়ি হাজারে হাজারে আইছইন আর গেছইন, আইতে আইতে আর যাইতে যাইতে একবারে গেছইন গি দুনিয়া ছাড়িয়া। আপনেও যাইবা গি, সময় কাছাই গেছে। আল্লার ওয়াস্তে ও মুখা না গিয়া ও মুখা যাউক্কা গি। এই, আচ্ছা, এই যাই হোক, তো আপনার বাড়ির অ্যাড্রেসটা আমারে দেইন না নে। কাম অইতো না, আপনে আমার বাড়ির অ্যাড্রেস দিয়া কুনু দরকার না, আপনে ও, আপনার রাস্তা ও মুখা, যাও, যাও, সুজা যাও। অ্যাড্রেসটাও দিলায় না নে। সুজা যাও, হ্যাঁ? জীবনেও তুমার বিয়া অইতো না। যে দারোগা বেটি তুমি, তুমারে যদি কুনুগি বিয়া করে তে এগুর দুজখ অইযিবো। করামত ঘটক দেখিবা। ওই দেখি, বহুত দিন বাদে তুমারে দেখলাম। ও, তুমি তো আমারে বহুত দিন বাদে দেখবায়। বহুত দিন আগে কইছলাম, আমার নাতিনগুর লাগি এগু সাই সুন্দর দামান তুকাইতায়। তুমি তো আমারে এমড়া করছো। আইজ পর্যন্ত আমার নাতিনগুর লাগি এগু জামাই আনিয়া দিতায় পারলায় না। ও কথা নি। ও, বুঝছি। তুমি তো আমারে কইছলায়। এখন নাতিন তুমার বিয়া দিতায়, না শাদি দিতায়, ম্যারেজ করাইতায়, না কিতা করাইতায়, ইখান আমারে কুনতা কইছলায় নি? ও, তুমার চিন্তায় তো আমার মাথাটাও নষ্ট, বহুত দিন ধরি তুমারেও তুকাইয়া পাই না। বল যেলা সটাইন, ওলা সটাই নিতাম জানে হচ্ছে করামত তোরে। সোনাউল্লা, রাগ তুলিস না। আমার নাতিন, এই কলেজর বারিন্দা বায় হামার আর বারোর অখন। ইগুর লাগি কইছলাম এগু দামান। ওখানটাও তুমি জোগাড় করি দিতায় পারতা না। তে তুমি কিতা এমড়ার ঘটক অইছো নি, এমড়া? আমারে বুঝে শুট করি উঠাইলা। এই, মনো আছে নি? হুরুয়ালো বল খেলা যে এক শুট মারছিলাম, আর গাঙ্গো কো ডুব দিছলে, মনো আছে নি? সে তুলিস না কইলাম ও করামতর। আচ্ছা, ও হুরুকালর কথা নালে দিশায় মাততে অইলে নালে দিশায় মাত। হুরুকালর কথা করে। তোর নাতিন অইলে মোর নাতিন নায় নি? ইখান তো হাছা কথা। তে? এই হুরুকালর কথা তুললে যদি, তে হুন, হুরুকালত তুই কিতা আছলে, একটু গাই করতে আছলে, অখন যে তুই নটই অইছস, আর আমি বটই অইছি, ইখান টের পারে নি। অখন যদি একটা তোরে তোর লাখান, দিলাই, তোর লাখান, ছাড়তে পারবে নি? তোর লাখান আমি হারাম খাই না রে বাসনা। আমি অউ গটো গটো করিয়া মানষর বাড়িত যাই, পরিশ্রম করিয়া খাই। তুই হারাম খাইয়া খালি মুটা অইছস। কিতা? কিতা কইলে? আমি হারাম খাই? ও করামত, আইজ থাকি 3 মাস আগে তোরে আমি 700টা টেকা দিছি। আমার নাতিনর লাগি এগু সুন্দর সুন্দর জামাই দেখিয়া বিয়ার ব্যবস্থা করতে, আর তুই আমারে সুদখুর করে। এ শুনো ভাই, ভাই রে, ও ভাই, তুই কান্দিস না রে ভাই, তুই আমার হুরুকালর ভাই রে। হুন, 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 তোর নাতিন অইলে আমার নাতিন নায় নি? আর আমি তো মনে করছিলাম অউ যে 700 টেকা দিছিলে, এই কিন্তু গাঁও নিচ্ছে, তো আমিও তো গাঁও দিয়েছিলাম। আচ্ছা, এক কাম কর। হুন। এখান মোটরসাইকেলর টেকার জোগাড় কর। ফেরান্সর দামান যদি আমি, আয় রে, আমার রে কেরামতর পকেটো France, Italy, London, কত দামান্দে গড়িয়া গড়িয়া আইরা, ফ্রান্সর দামান এগু ব্যবস্থা করি দিমু। খালি এখান দূর, ফ্রান্সর দামান অইলে আমি এই বটবটি দিতাম কেনে বে? আমি দামানরে পাজারু কার দিমু বে। তে দে, তে আয়, তে বুক মিলা। ও, তে মিলা। মিলা। ও। ওই যে রেডি অই গেছে। যাইগি রে, যাইগি। ও, হুরু থাকতে তোর কথা আমার মনো অই গেছে। ওই যে খেলানিত লাগার পরে তুই আমার লঙ্গি লইয়া গেছলে গি, আর আমি লেমটা দৌড়িয়া গেছলাম। বুঝছস নি? তোরে তিন গাঁও দৌড়াইয়া দৌড়াইয়া আনতাম পারছি না লঙ্গি খান। আচ্ছা রে ভাই, তুই আমার নাতিনগুর লাগি দামান দেখে, আমার বিশ্বাস। আমি কইলাম তো তোমারে, হ্যাঁ। আমার নাম কেরামত, করি আমি মেরামত। বাপর নাম আসমত, দাদার নাম নিয়ামত, এন বাপর নাম কিয়ামত। আর কইতাম না। না, না, আর কইস না। অন কেনে যাইছি? অন বিশ্বাস রাখিস, এক হাপ্তার ভিতরে আমি ফেরান্সর দামান এগু তোর নাতিনর লাগি জোগাড় করিয়া হ্যাঁ। গুস খাইমু। আচ্ছা, ঠিক আছে। এখন আমি ও শরীয়তর বাড়ি যাইতাম। আচ্ছা, তে যাগি, যাগি। যা, যা। তে যাইগি। যা। তুমি কানো যাইতায়? আমি যাইরাম ও ভাই, ওই যে আমার সরলা বুয়াই আছে নানি, সরলা বুয়াই লগে দেখা করি। তোমার খাইছলত আর গেল না রে। যা। আপনে ইবায় কিলা? আপনারে আমার বাড়ির অ্যাড্রেস দিছে কে? আর আমি না না করছি, আমার বাড়ির ত্রিসীমানার ভিতরে আপনে আইতা না? আপনে আসলে আমারে ভুল বুঝরা। আর আমি মানষর উপকার করি ছাড়া ক্ষতি করছি না কোনোদিন। আমি আপনার বাড়ি আপনার লগে মাতবার লাগি আইছি। আমার বাড়ি আইয়া কোন আমার বাড়ি ঘরর লগে মাততা আইছো নি? আমার লগে মাততায় না? ও, মুরব্বি কেউ নাই নি? দাদা, তুই কার লগে মাতস? হ্যাঁ, আপনে? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কে? ঠিক মতো আপনারে তো চিনলাম না। ই অদমরে চিনইন না, ই এলাকাত মানুষ খুব কম আছইন। আমার কুটিমুটি এক নাম আছে, ঘটক কেরামত। ওই, তাইন আইছইন আমার বাড়ি কেরামতি দেখাইতা। এই চুপ কর। কিতার লাগি আইছইন আমি বুঝি না। বুঝলাম না, আমার বাড়ি কিতার লাগি আইছইন আপনে? আমি আইছলাম চাচি, ও আপনার ও মেয়ের লাগি এক সম্বন্ধ লইয়া। অবশ্য দামান্দর বয়স একটু বেশি আর কি, থাকলে কিতা অইবো? গাড়ি, বাড়ি, কুন্তার অভাব নাই, পাঁচতলা বিল্ডিং আছে বেটা। আরে, আরে, হুনো, আমি না না করছি, ই সম্বন্ধ মাত লই আমার বাড়ি আইতা না। ও বাবা, আমার খান হুনিয়া আর ওকাতে আপনে তো খালি ফাল দিলাইলা। আপনে ইখান ভালা করি বুঝউক্কা, বেটার দুইটা আত্মীয় আছে। আর যদি আমি কই যে 3.5 দিন বাদে বুড়া মরি যিবো, এর বাদে অত বড় সম্পত্তির মালিক আপনে, বউততা পাইতা পারইন আপনারা। আমি তো জীবনে কেউর ক্ষতি করছি না। বউত বড় বড় সম্পত্তি পাইতা, বউত দামান পাইতা পারইন, বড় সম্পত্তি পাইতা পারইন, ইলার লাখান পাইতা না। আরে, আমি না না করছি, ইতা মাত লই আপনে আইতা না আমার বাড়ি। এই, চুপ কর। আমার লগে মাততা আইছইন, আমার লগে মাতউক্কা, আমি বুঝমু। তুই অত মাতস কেনে? তুমি বিয়া বইতায় না, তুমি কিতা করতায়? বিয়া বইতায় না তে? বয়স কিতা বাড়ের না কমে? তুমার লাগি আরো আমার ফুড়ি তিনগু ঘরো দিতাম পাররাম না। কিতা করতায়? সম্বন্ধ তো অনেক আইছে। ইলা সম্বন্ধ তো আর আইছে না। বুড়া যদি মরি যায়, তে সারা সম্পত্তির মালিক আমি অই যাইমু। না, কইলাই। আচ্ছা গো মাই, তুমি যেটা ভালা বুঝো, ওটাই করো। আচ্ছা বাবা, তুমি আমার কাছে সম্বন্ধ আনছো, দেখি আমি, দুদিন বাদ না চিন্তা করিয়া জানাইমু। ওগো, আপনে একটু ভাবনা চিন্তা করউক্কা, বেশি ভাবিয়া উবিয়া লাভ নাই। আমি হাইঞ্জা বাদে দামান লইয়া আইমু, দামান তো দেখিলাইবানে, দেখবানে বেটায় নিজর কার চালাইয়া আইবো। এখন যাইগি তো নে? সালাম আলাইকুম। সোনাউল্লা ভাই বাড়িত নি বা? ও সোনাউল্লা ভাই। বাহ, বাহ, বাহ। আল্লায় যারে দে, তারে ছাল ফাড়িয়া দে। বাহ, বাহ। ও কেরামত, আমারে কিতা বে ডাকিয়া আওয়া লাগে নি? তুই আমার হুরুবেলার বন্ধু নায় নি? নাতিনরে বিয়া দিলে, আমারেও বিয়া করাইয়া দিলে, অত সুন্দর কইন্যা। ব, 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 ব। না বা সোনা, এসে কইবা তোমার বউর গালাত বই গেছে। আমি হরিয়া বালা। আমি অনো বইতাম। আল্লাহ রে আল্লাহ। না, না, জানো নি, তোমার বউ যে জল্লাদ, মাই গো। যে জল্লাদ। সালাম আলাইকুম। ওয়ালাইকুম সালাম। তেউ আর কিতা? ভালা আছো, আল্লাহ দিলে। আচ্ছা, এখন আগর কুত্তামি তোর এখনো গেল না? উবাও তে। উবাও। এরে, উবাইও না, বাবু। হ্যাঁ। নাতিন বিয়া দিলাম। দিলে? তোমারে বিয়া করাইলাম। করাইল? বউ পছন্দ লাগছে নি? না, আমার বউ দেখছস নি? মাশাআল্লাহ, আমি খুব সুখী রে ভাই। বহুত গরম অইছলায় আমার উপরে। কিতা বুঝবাইলায়? বিয়া তো করাইতে করাইতে দুখানও করাইলাম। নাতিন বিয়া দিলাম, তোমারে বিয়া করাইলাম। বুঝছো না? হ্যাঁ। আইদন ডাকছিলাম আফাই, দিছলায় কুদাই। এখন এসব ভাবি। আছে না নি এখন আমার দাবি? দেখি আর আছে এখান থাকি। ও দেখো, আমরা দুইজন এখন মহা সুখী। বাবা, মাঝে মাঝে যেন তোমারে দেখি। কেরামতর কেরামতি। ও ভাবি, দেখাই দিছি এক রতি।